심장이 소금 아이가. 약간 이제 심지가 딱 올라온단 말이야. 여기다가 타요. 한가 보여? 올라오자. 보여? 응, 올라왔어. 뭐야? 이거 만 먹고 나는 여유 있게 먹자. 비싼한테 경고를 바로 오겠다. 진짜 바람 불어가지고 안에 서야겠다. 안 되겠다.
맛있거든? 어때 어떤데? 내가 좋아하지. 난 해야지 당연히. 맛있어. 치킨 타워에 눌러 붙은 것 같은데? 빼고 그냥 먹을까? 소금 안. 여보 우리는 안 맞아.
달라.